안녕하세요 여러분, 아린TV의 아린입니다. 오늘은 여기 보시면 좀비고라고 써져 있는 이 게임을 해볼 건데요. 들어가 보도록 하겠습니다. 들어가서 만나요. 안녕하세요. 아포칼립스니까 뭐를 할까요? 탤런트? 템플로 할까요? 처음에 나도 보고 있는데 아트월 기아가 보고 있었는데 근데 이거 노말이면은 스킵을 누가 안 눌렀나? 도박을 하겠습니다.
봉감 컴퓨터지 어려워. 컴퓨터지 어렵다고요. 컴퓨터지 망했네. 얘 주인은 착한 애예요. 살릴 수 있고 죽일 수 있어요. 예쁘죠? 예쁘지 않아요? 안경만 딱 벗으면 다른 데를 한번 해볼게. 다른 걸 해볼게. 일단 나가고. 왜 연결가 됐지? 그러면 말고. 셔터에다가 이지로 바꾸고 F3 셀프를 해보겠습니다. 근데 참 못할 것 같아. 보시면 부어어억 절대 잡으면 안 돼요. 근데 오, 완전
이거 다 쓰면은 얘를 이렇게 거의 한 번만 건드리면 되거든요. 그래서 건드리면 됩니다. 오 마이 갓. 이게 진짜 한 밖에 안 남았어. 이게 극한이 없는데 알아냈어요. 이거 어려워. 오! 오케이. 빨리빨리 가야 돼. 2분 추가주거든요? 할인몬에서.
근데 시어터 좋았어. 계속 시어터 할래. 한이 너무 남았어. 아우. 네, 남았어요, 여러분. 아우. 아니, 나 이거 솔직히 키보드 눌렀거든요? 이게 안될 때가 있어요. Oh, no. 잠시만요. 히어로즈 4를 해보겠습니다. 이것도 히어로즈 4. 셔터 말고 그거 할걸. 파이어맨이 좋아하는 건데.
여러분. 오늘은 여기까지 하도록 하겠습니다. 너무 여러분 반가웠고요. 다음에 또 만나겠습니다. 다음에 또 뵙도록해요. 안녕. 다음 시간에 뿅뿅 구독과